안녕하세요. 방송을 하려고 킨 건 아니고 합숙할 때 첫날부터 감기 옮은 건지 걸려가지고 근데 요즘 목감기랑 코감기가 유행이라던데. 하여튼 궁지를 제가 또 아프다고 쓰기가 땀이 좀 계속 나고 두통이 심해가지고 어둡게 켜서 죄송합니다. 생각 감사합니다. 땀이 너무 많이 난다. 약 먹었어요. 병원 갔다 왔고. 근데 이게 추운 게 아니라 너무 덥고 계속 에어컨을 안 켜면은 땀이 너무 많이 나가지고 이게 약간 무한 그거던데. 근데 맨 처음에 편도염인 줄 알았는데
편도염이 아니라 계속 엄마가 감기 같다고 계속 그래가지고 반 집이에요. 그래서 행복한 구름이님 9개 땡큐. 어서 오세요. 그래서 어제 네. 그 감기 조심하세요, 다들. 두통 있는 게 빡세. 목 감기는 그렇다고 저도. 모르겠어. 근데 왜냐면 다 컨디션이 안 좋은 상태에서 합숙했잖아. 그래가지고 그냥 거기서 새로 걸린 건지 옮은 건지 모르겠어. 사람이 워낙 많으니까. 얘이도 아프다던데. 얘이도 계속 합숙 내내 머리 아프다 했어. 리나 이번에 경기 안 나와서 안 왔잖아. 계속 오프해요. 온라인 없어요. 블레이드 헌터님 10개 땡큐. 10개 감사합니다. 건강관리 잘하시길. 게임도 중요하지만 제일 중요한 건 건강입니다. 짱나니까 추천님이 100개를. 방송 접은 줄 알았음당 하팅이요. 내 컨디션 자체도 좋기가 힘든 그 일정이긴 했고. 아이고 감사합니다. 탱글꿀무님이 597개를. 파이팅 하세요. 뭔가 일단 일단 죄송합니다 여러분. 난 지금 탑승 첫날부터 아팠으니까 좀 됐지. 코로나는 아닌 것 같아. 열이 나는 건 아닌 것 같아서 병원 갔다 왔는데 코로나 얘기는 안 하던데? 근데 뭔가 이게 참 이게 그래요. 이게 제가 몸이 약한 게 아니라 그냥 다 감기예요. 지금 다 감기. 모두가 감기예요. 지금 모두가.
그 화장을 안 해가지고. 저 댓글 공지 댓글도 다 봤어. 손오반 밑줄님이 봤어요. 109개를. 손오반이 감사합니다. 루미님 화이팅하세요. 히읗히읗. 그것도 다 봤고. 근데 이번에 진짜 감기가 좀 심하네. 이게 내가 감기 원래 잘 안 걸리거든요. 감기는. 근데 이게 진짜 심하다. 왜? 이거는 가방이 너무 무거워서 가방 내리다가 긁혔어. 파였어. 이거는 수술 형태고. 맞아, 목이 엄청 따끔따끔 거려. 하여튼 여러분들도 감기 조심하시고. 이게 두통이 겸 해가지고 이게 좀 빡셌어. 그리고 저 뭐냐, 이게 감기면 귀도 이상한가 봐. 귀가 침 삼킬 때마다 그 비행기 떴을 때 귀 아픈 것처럼 소리나 계속. 그래서 시끄러워. 병원 갔다 왔어요. 야, 맞아. 압이 안 맞는 소리 맞아. 그거다. 그래서 뭔가 이게 그 공지로 근황을 전하기에는 뭔가 또 아프다는 얘기를 해야 되고 해서 그래서 일단 켰고요. 아, 죄송합니다. 예? 마르지 않았어요.
내가 스트레스 받을 게 뭐가 있어. 여러분들이 스트레스 받겠지. 졌으니까 자신감이 없는 거지. 자신감 없지 않았어. 그냥 져서 그런 거고. 그리고 제가 6번이 잘 안 돌아가요. 6번이 잘 안 돌아가서 옛날부터 문제가 아니라 6번까지 손이 잘 안 찢어져서 더 그런 것 같아. 나는 이제 눌렀다고 했는데 이제 안 눌리는 거라서. 키보드 바꿨어. 그러니까 긴장한 게 아니고 그냥 못한 거야. 긴장을 한 게 아니고. 렌즈 돌아갔어. 스티커 다 붙여 있어요. 6번은 없지만. 초반에 저글링 바로 달렸으면 이겼다고? 큰 입막이었는데? 그러니까 그거를 이제 뭐 들어가려고 한 그게 아니고 큰 입막 하면은 무리하지 않고 하기로 해가지고. 그러니까 근데 그게 담그려는 바로 링이 아니었다고 애초에. 그리고 맞아, 그 마린도 다 세워놨었잖아. 게임 들어가기 전까지 제발 좀 죽어가는 표정만 안 했으면 좋겠다고요? 신하인 송파님이 109개를 댓글 감사합니다. 표정 표정 너 임신했어? 뭔 태교 드립이야. 표정은 근데 전 텐션 좋았었는데 그때. 아이고 검스님 100개 감사합니다. 검수살 스커스님 1000개 감사합니다.
고생했어. 다음에 이기면 돼. 도박왕 Y1016님 10개 땡큐. 루미야 기죽지마 성질대로 살자. 이게 그 전에는 뭐 이해할 수 있는데 그날은 제가 표정이 안 좋다고 생각을 전혀 안 해가지고. 레이스를 다 따고서 이제 지상만 잡으면 되겠다고 생각을 하고 나머지는 스포랑 스커지 몇 마리로 잡을 수 있을 거라고 생각했어요. 또 당분간은 비방 연습 좀 해야겠습니다. 나오든 안 나오든 연습한다는 얘기예요. 언제 나갈지 모르니까. 비방 연습 누가 알아주냐? 방송 켜서 해야 사람들이 안다고? 이기면 알아줘. 지니까 못 알아주는 거지. 그냥 내 잘못은 존나 못해서 진 거야. 아 근데 그냥 나 때문에 진 거지. 나 때문에. 약 먹었어요. 약 먹고 병원 갔다가 진짜 콧물이 개빡치. 이게 코감기랑 목감기랑 같이 걸려가지고.
그냥 코로나는 아니고 저는 긍정적으로 생각하고 있어요. 이게 사람들이 지금 제 멘탈 나가서 그렇다 저렇다 하는데 멘탈 나간 지가 언젠데 저 진짜 뭐 지금 이제 와서 막 그럴 게 아니고 그 제가 지금 1승 2패거든요? 진짜 원래 어제까지는 1승 1패였는데 이게 뭔가 사람들이 그, 그 멸망전 그것 때문에 이제 다 졌다고 생각해가지고 픽뷰 좀 주대현님이 500개 500개를. 감사합니다. 난 우리 룸이 이기기는 날만 온단다. 네, 그 어서 오세요. 그 최대한 감기 걸려가지고 뭔가 이제 제 팬분들이 공지에다 이제 댓글 다는 것도 좀 뭔가 이제 뭔가 그냥 뭐 저를 그러니까 막 스트레스 받으면서 응원하지 마세요. 그냥 그러니까 너무 스트레스 받는 사람들이 많아 보여서 그냥 그 그러니까 괜찮으신 분들은 응원해 주시면 너무 감사하고 괜찮지 않으신 분들은 그냥 안 보는 걸 추천드릴게요. 그냥 저한테 너무 감정 소모하시지 말라는 얘기예요. 저는 음. 진짜 저를 응원해 주시는 분들이 되게 많다는 것도 저도 알고 있어요. 그래서 그렇게 많이 욕 먹는데도 버틸만 해요. 안 무너지고. 제가 뭐 멘탈이 막 와사사삭 갈려가지고 방송을 안 킨 것도 아니고 그냥 순수 몸이 너무 아파가지고 안 킨 거였고. 근데 제가 말하는 거는 이제 막 응원하기 힘들다 막 이렇게 하시는 분들이 있어가지고 그러면 이제 갈 길 가고 서로 그냥 근데 저는 이게 다들 제 멘탈을 이제 애들도 그렇고 다들 걱정하는데 괜찮아요. 괜찮아요. 그냥 저는 진짜 죄송해서 그래요. 모든 사람들한테. 그냥 팀한테도 미안하고 철구 오빠한테도 미안하고 샌들한테도 미안하고 그런 거라서 미스터빅님 10개 땡큐. 성장하기 위해서는 시련이 있는 법입니다. 포기만 하지 마세요. 항상 응원합니다. 그래서
이렇게 스트레스 받으신 거 제가 꼭 갚도록 하겠습니다, 여러분. 걱정 안 하셔도 되고. 안 되면 어쩔 수 없는 거지만 제가 최대한 최대한 코로나는 아닌 것 같아요. 아, 이겨서 울 면목도 없어. 근데 지금 뭐 지금 지고 우는 것도 똑같긴 하지만 감기 걸렸어요. 그냥 왜 연습만큼 안 나오니까 다들 다 속 나가고 그런 것 같아. 그리고 사실 이제 그 빌드 얘기도 많았는데 이게 그냥 제가 못한 거고. 연도기가 맞춰주는 것도 아니고요. 네, 연도기도 연도기 잘못은 없습니다. 그 뭐 꿀머니 언니도 엄청 많이 도와줬는데 뭐 그게 꿀머니 언니 잘못이야? 그것도 아니잖아. 진짜 이거저거 다 해줬는데. 아, 네, 가능하죠, 가능하죠. 아니 근데 뭐 키스 S512515 100개 님이 감사합니다. 100개를 멘탈 케어 하시면 알겠습니다. 잘 될 거예요. 힘내요. 여러분들 감기 진짜 조심하시고. 일승은 근데 저번에 했어요. 일승 했어요. 여러분들이 기억하기 싫어서 안 하는 거지. 어제 져서 1승 2패, 패승패 해가지고. 미니대전에서도 1승 2패인가 했을걸. 1승 3패 했나 보다. 그럼 뭐예요? 사람들은 결승전 때 가스 안 캐는 걸 이번에 진 게 충격적으로 진 거라고요? 그럼 뭐예요? 이겨서 님 말이랑 똑같잖아요. 그게 뭔 말이에요?
야, 방송 키는 것도 좀 눈치 보이고 그래. 제가 왜 오티어인 거냐면 그때 당시에 승률 65% 찍고 올라갔어요. 올라갈만 해서 올라갔다고 생각해요. 저 진짜 열심히 해서 올라갔어요. 그때 누가 봐도 잘한다 했어요. 근데 제가 방송을 켜도 욕먹고 안 켜도 욕먹고 똑같아요. 뭐 신라인 리을즈드그님 생각 10개 감사합니다. 땡큐. 똑같아요. 그냥 누나 힘내증 철박이들은 당장은 욕해도 누나 자체를 싫어해서 욕하는 사람은 없을 거야. 켜서 내가 재미 줄 게 뭐가 있어 지금. 지금 대회 기간에 분위기도 안 좋은데. 아니 그니까 여러분들 제가 그 멸망전 때 멘탈이 갈린 게 맞았어요. 약 먹었던 것도 맞고. 근데 괜찮아요 지금. 괜찮아요. 그냥 막 진짜 뭐 1회 하면서 하긴 한들 욕하고 막 그러는 거 다 괜찮아졌어. 방셀 가능합니다. 다 진짜 괜찮아. 그냥 내가 잘해야지. 내가 잘해. 내가 잘해야지. 그냥 그 생각만 하고 있어. 누가 해결해줄 수 있는 문제가 아니야. 내가 여기서 자퇴한다고 풍소고마레요님 천사룸이게 감사합니다. 방셀풍인가요? 죄송하지만 방셀 옆엔 가능하시면 부탁드릴게요. 화이팅. 감사합니다. 고맙습니다. 제가 전 재산이 74개인데 74개만 사도 되나요? 그러니까 내 말은 그거야. 해결할 수 있는 방법은 결국 나를 해결해줄 수 있는 사람은 나밖에 없다고. 누구한테 부탁해서 해결을 될 것도 아니고 그냥 내 숙제야 결국엔. 하여튼 그리고 바꾼 별로 의미가 없겠지만 바꾼 마스가 조크런 저한테 베이스님이 100개를 감사합니다. 파이팅입니다. 정말 잘 맞고 그 컨트롤도 정말 잘 돼. 물론 제가 잘하는 걸 보여드리진 못했지만 히드라 컨트롤도 괜찮아졌고 키보드 안 바꿨어. 뮤컨도 많이 좋아졌고 잘못 샀는데 괜찮아졌어요. 괜찮아요. 그래가지고 제가 이번에 뮤탈 빌드를 한 것도 있는데 이거 더 큰 거 V3 그 전에 잘못 주문한 거는 경두쌤 줬어. 원래 내 거 내가 살려고 했던 거는 경두쌤 주문했던 거 경두쌤 줬어.
아니 경도쌤이 내 마우스 써보고서 괜찮네 이래가지고 자기들 그거 살까 했는데 나 주문했는데 그거 줄까 해가지고 줬어. 어차피 안 쓸 것 같아서 그 마우스 이제. 아니 근데 진짜 알아요. 응원하시는 분들을 이렇게 족같이 하는데도 응원해주시는 분들이 많다는 것도 알고 욕하는 사람도 많다는 것도 알고 근데 욕하는 사람 많은 거 뭐 어쩔 수 없지. 이제 업본데 어떡해. 뭐 어떡해. 내가 잘해야 된다니까 결국엔. 일승 2패야 어제 져가지고. 아 근데 이게 지금 면역력 때문에 사막이 제거한 게 다시 올라와서 이거 좀 지지고 와야겠다. 공지 쓰기 싸가지 없어 보일 것 같아가지고. 아니 풀캠 켜고 소통하고 뭐 그러려고 한 게 아니라 제가 어제 오늘 잠수를 타가지고 방송 켜고 상황을 그래도 말로 푸는 게 맞겠다 싶어서 방송을 킨 거예요. 그래? 아니 나머지들은 루미야 힘내 응원하고 있어 이러는데 내가 아 너무 고맙지. 근데 거기다 대꾸 할 말이 없으니까 질문에 대답하는 것뿐이야. 아니 나머지는 다들 루미야 응원할게. 족같이 못하지만 다음엔 잘해라. 이래가 아 되게 고맙다 이러고 보고 있는데 대답할 건 없잖아. 구독 감사합니다. 열심히 해보도록 하겠습니다. 갈 길은 멀고 또 파이팅 해야 하니까. 자 내일까지는 감기가 안 떨어질 것 같아서 제가 감기가 지금 언제부터였지? 일요일인가부터 계속 걸렸는데 안 떨어지고 이게 두통이 너무 심해가지고 좀 일어나기가 힘들어서 그러면서 이제 이제 출전하면 출전하는 거고 도와줘야 되면 도와주면서 이제 중간중간 방송하면서 연습 좀 하겠습니다. 다들 감기도 조심하시고 여러분. 근데 진짜 감기 조심하세요. 진짜 힘들었어요. 이게 엄마가 지금 삼계탕 사러 나가셨어. 신하인 아유, 미미꼬이님 미미꼬이님 천국에 철거에 감사합니다. 고맙습니다. 히읗은 티읗. 아유 감사합니다. 고맙습니다. 아니 근데 다 걸렸어 감기가. 나도 옮은 거 같아. 너무 감사합니다 미미꼬잉님 감사합니다. 화이팅. 군님 천사루미게. 방셀 아이고 팬인가요? 화이팅님 감사합니다. 화이팅. 방절도 최대한 빨리 다 해드릴게요. 감사합니다. 감기 진짜 다들 조심하시고 최대한 빨리 나와서 방송 복귀하고 연습도 빨리 하도록 하겠습니다. 그냥 코감기랑 목감 걸릴 때 냉방병은 아닌 게 그 오프하는 데가 그렇게 시원하지 않은 게 사람이 많아서 에어컨이 18도여도 계속 왔다 갔다 하고 그러면은 공기가 차가워지지가 않아가지고 춥지 않아. 뭐 추워서 걸린 건 아닌 것 같고 내가 봐서 그냥 다들 아파하는데 모여 있으니까 이제 옮긴 것 같아. 그 전엔 약간 몸살이고 약간 그런 느낌이었는데
합숙하고 나서 그날 밤부터 목이 붓고 계속 기침하고 두통이 안 내려가가지고 기침해서 두통이면은 엄청 아프잖아. 그래서 기침을 이렇게 했어. 그 머리 아파가지고 이렇게 잡고 이렇게 했어 계속. 미스터빅님이 328개로 아 미스터 빅님 감사합니다. 다음에 꼭 몸이 안 말씀 좋으신 것 같아서 다음에 말씀 들으러 주세요. 올게요. 아유, 힘내세요. 감사합니다. 고맙습니다. 제가 어차피 지금 노래가 안 돼서 다음에 꼭 말씀. 아니요. 내일 몸 상태 보고 아마 내일까지는 안 떨어질 것 같아서 주말에는부터는 이제 오고 비방 들어가면 비방 들어가고 오면 방송 다 킬 것 같아. 스폰도 해야 돼. 연습도 해야 되니까. 아유 구름찌님 감사합니다. 목 아파. 이제 가도록 하겠습니다, 여러분. 다들 감기 조심하시고 다음에 바로 공지 올리도록 하겠습니다. 고생하셨습니다. 야옹이 아이고, 밥그릇님 야옹이 1000개 밥그릇님 감사합니다. 아이고 1000개 고맙습니다. 아이고 고맙습니다. 비읍. 알겠습니다. 공지 써드릴게요. 다들 좋은 저녁 되시고 감기 조심하세요. 예. 감사합니다. 열심히 하겠습니다. 구독권 달라고? 내가 준 건 아니긴 한데 있긴 있네. 안녕.